캠핑의 필수템 대공개. 이 캠핑용 냉장고로 여름을 시원하게. 캠핑의 매력을 한층 더 업그레이드할 수 있는 아이템을 소개합니다. 바로 나리모드 캠핑용 제빙 냉장고예요. 캠핑할 때 음식 신선도 걱정 안 하셔도 돼요. 나리모드 냉장고는 차별화된 좌냉장 우냉동 구조로 음식의 신선함을 지켜주니까요. 최적화된 38리터 용량이라 차량에서도 정말 편하게 사용할 수 있어요. 사용자분들은 이 제품 덕분에 캠핑이 한결 편해졌다고 하시더라고요. 이번 여름 멋진 캠핑을 위해 필수템 나리모드 냉장고와 함께하세요.